ওয়াবি অলে ইতারা ছাত্র অল ফাটাই দে হডে, দেওবন্দ এদ্দে সাহারানপুর। শেরে বাংলা সাব কেবলা কাবা রহমতুল্লাহ আলাইহি হদ্দে, আঁর শাগরিদ অল যাইবো দে বেরেলি এদ্দে মোরাদাবাদ। এতল্লাই বড় হুজুর কেবলার ইবারে কি হয় দে, রজবি? কেন হয়? সুন্নি, আঁর হুজুর কেবলা, তাঁই হইয়ে দে সুন্নি এক অই ন ফারেদ্দে, মানে সুন্নিরে এক অইবার লাই তাঁই দোয়া গরেদ্দে এবং আহ্বান জানাদ্দে। এর ভিতরে হনো সমস্যা নাই। আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফরমাতন দে, আঁর উম্মত অল কিয়ামতর আগ পর্যন্ত 73 দলে বিভক্ত অইবো। হ দল অইবো দে? এক দল জান্নাতত যাইবো দে, যে দলর মধ্যে আঁই নবী আছি, আঁর সাহাবা একরাম, আঁর শুহাদা একরাম, আঁর আহলে বাইতে রসুল, আঁর গৌস, আঁর কুতুব, আঁর অলি, আঁর আবদাল। যে দলর ইমাম অইলদে আল্লামা গাজী ইমাম সৈয়দ শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহি। এই বেরি আহলে সুন্নত জামাত। আলহামদুলিল্লাহ হন। এর ভিতর বিয়াক জিন্দাবাদ। শেরে বাংলা সাব কেবলা কাবা রহমতুল্লাহ আলাইহি হইয়ে দে, ওয়া সুন্নি জামাত কোনো ফির ভিত্তিক নয়, সুন্নি জামাত অদ্দে নবী ভিত্তিক, আকিদা ভিত্তিক। ইয়ান আঁরা ফরি যনর দ্বারায় মুলুই উগ্গুয়ার উগ্গুয়া ডিঁয়াত দে হতাল্লাই, ফির উগ্গুয়ার উগ্গুয়া ডিঁয়াত দিয়ে নলে। ওই শেরে বাংলা হুজুরর হতা ইয়ান ফরি যনর দ্বারায় ঘটনা। শেরে বাংলা হুজুরর জমানাত তো সুন্নি বেয়াগ্গুন এক আছিল। কেন হন? এত আইলে দলাদলি আছিল না? মুলুই বা ফিরে উগ্গুয়া উগ্গুয়া দল গইজ্জে না? গরিবর সমস্যা তো গরিব ন ফারে। কেন হন? গরিব হত্তুন। এই দেশর সুন্নি জামাতর ইমাম তো অইলদে শেরে বাংলা সাব কেবলা কাবা। তইলে শুনন, এত্তের বুজুর্গ অল উগ্গুয়ার উগ্গুয়া মাইনতো। বেয়াগ্গুন একতাবদ্ধ আছিল, উগ্গুয়ার উগ্গুয়া মাইনতো। মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহি, যিবা ফৌজদারাত যিবার মাজার আছে, ইবা মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহি আন্দরকিল্লা শাহী জামে মসজিদর খতিব আছিল। তে এতে শাগরিদ অলর মধ্যে মুহাদ্দিস আল্লামা ফুরকান সাব রহমতুল্লাহ আলাইহি, এর এই তারা মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহির শাগরিদ আছিল। এডে মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহি আন্দরকিল্লা শাহী জামে মসজিদর খতিব আছিল এবং তান এডে উজরা আছিল। তো তান শাগরিদ অলর মধ্যে আল্লামা মুহাদ্দিস ফুরকান সাব রহমতুল্লাহ আলাইহি, আরো এইল্লা বড় বড় আলেম অল বেয়াগ্গুন। আল্লামা ইমামে আহলে সুন্নত, মুজাদ্দিদে দ্বীনে মিল্লত, শহীদে দ্বীনে মিল্লত, গাজী দ্বীনে মিল্লত, আওলাদে রসুল, আশেকে রসুল, খাজায়ে বাঙ্গাল, গৌসে জামান হযরতুল হাজ আল্লামা গাজী সৈয়দনা ইমাম আজিজুল হক শেরে বাঙ্গাল আল কাদরি কেবলা কাবা রহমতুল্লাহ আলাইহি এডে তশরিফ নিয়ে। হডে? মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী যেই উজরা আছে আন্দরকিল্লা শাহী জামে মসজিদর এডে। তে মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহি তান এক্কান আসনর মধ্যে বরি, আলেম ওই যেদুগ্গো আলেম অল, তান ছাত্র অল, মুহাদ্দিস ফুরকান সাব, তারা বেয়াগ্গুন নিচে বরি। শেরে বাংলা সাব কেবলা কাবা রহমতুল্লাহ আলাইহি যেত্তে ঢুইক্কে, মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী কেবলা রহমতুল্লাহ আলাইহি উডিয়েরে আল্লামা ইমাম সৈয়দ শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহির আতত চুমা দিয়েরে তান ফালংর উঅর লই যাইয়েরে বোয়াইয়ে। হদ্দে, আঁর বাজি ইমাম শেরে বাংলারে তোঁয়ারা আঁর খাদেম অলে চা বানাইয়েরে ন হাবাইয়ো। আঁই নিজর আতে ইবারে চা বানাইয়েরে হাবান গরি। ইবা নিজর আতে চা বানাইয়েরে হাবাইয়ে। ওয়াবি অলে দে ধূমপানরে এক্কান মুবাহ জিনিসরে তারা হারাম হইয়ে। এ হতাল্লাই বুলি ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি ইয়ার ফর অইতে ধূমপান গইত্তো। ওয়াবি অলরে রদ গইজ্জে দে। হদ্দে ইবা সুন্নতুল উলামা ও সুন্নতুল আউলিয়া। অনে মাইজভান্ডার দরবার শরীফ যাই চঅন গই, উক্কা এখনো আছে। বড় বড় উক্কা আছে না নাই? উক্কা। ও গুরগুজ্জা উক্কা ইন। হ্যাঁ, ফেঁসওয়ালা। হ্যাঁ, আছে। হদ্দে ইবা দুমফান, ইবা অইলদে সুন্নতুল উলামা ও সুন্নতুল আউলিয়া। তই মুহাদ্দিস আল্লামা সফিউর রহমান হাশেমী কেবলা রহমতুল্লাহ আলাইহি এক প্যাকেট সিগারেট উগ্গুয়া মাসি টানিয়েরে শেরে বাংলা হুজুরর আতত দিয়েরে হদ্দে, বাজি এবার লন, তশরিফ নিয়ন। মানে 10,000 গরি দিবে, হলে মাহফিলত 10,000 গরি। তে এহন তই শেরে বাংলা হুজুর যে সময় মধ্যে মুহাদ্দিস আল্লামা সফিউর রহমান হাশেমী হুজুরর লই দেহা গইজ্জে, তে হনো কেউ ন মাতে, বেয়াক্কুন ন মাতি রইয়ে। শেরে বাংলা হুজুর যেত্তে গেইয়ে গই, তই মুহাদ্দিস আল্লামা ফুরকান সাব উডিয়েরে মুহাদ্দিস আল্লামা সফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহির হাছে আরজ গরের, হদ্দে হুজুর, আর হদ্দে শেরে বাংলা, আঁরা যেইল্লা মুলই সাব, শেরে বাংলা সাব উগ্গুয়া এইল্লা মুলই সাব। অনে ইবারে দেইলে কেইল্লা গরন, হদ্দে হা। ওডা ফুরকান। হনে হদ্দে ইয়ান? মুহাদ্দিস সফিউর রহমান হাশেমী। কিল্লা ইবা সার। হদ্দে ওডা ফুরকান। আঁই সফিউর রহমান হাশেমী, তুই ফুরকান। আঁরা রক্তর ফোডা জমিনত ফেলাইয়ুম, তক আঁরা ঘামর ফোডা জমিনত ন ফেলাই। শেরে বাংলা ইবা নবীর প্রেমর মধ্যে রক্তর সমুদ্রত ডুবি গিয়ে। জিন্দাবাদ। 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 আর হদ্দে তুই যিয়ান বুঝাইতি চর, মানে আঁই শেরে বাংলা চরে দেখিলে কা এরকম গরির, হদ্দে ইবার কলবর ভিতরে নবীর এশকর প্রেমর আগুন। হদ্দে আঁই মুহাদ্দিস সফিউর রহমান হাশেমী ইয়ান দেখির দে আঁত্তু ভয় লাগের। আঁই ইবারে মহব্বত গরন, তাজিম গরন, ইজ্জত গরন মানে নবীরে খুশি গরিবল্লাই। হদ্দে আঁই যদি ইবার লই মানে কিল কাল গরি, নবী গোস্সা অইবো আঁর। এ হতার লাই ইবা হদ্দে আঁর ফেডর ফোয়ার উয়াইন্না, কিন্তু আঁই ইবার ইজ্জত সম্মান গরির দে নবীর এশকর প্রেমর আগুন ইবার কলবর ভিতরে আছে। হদ্দে আঁই মুহাদ্দিস সফিউর রহমান হাশেমী ইয়ান দেখির। এতল্লা হদ্দে আঁই ইবার ইজ্জত গরির। আর হদ্দে আঁর ডইল্লা সফিউর রহমান এবং তোর ডইল্লা ফুরকানর ইমান ওয়াবি অলে হারি নিতো যদি শেরে বাংলা সাব এ দেশত জন্মগ্রহণ ন গইত্তো। তইলে ইন আল্লাহর অলি অল বড় বড় এলমর জাহাজ অলে হদ্দে। দুই ফাতা ফন্না ফরি ফরিয়েরে এই যুগর মধ্যে হদ্দুর শেরে বাংলা সাবর ভুল ধরের ওয়া। শেরে বাংলা হুজুরর ভুল ধরেদ্দে মুলুইয়ে হদ্দুর বাইরে। দিওয়ান আজিজ শরীফ বলে ভুল। কেন হন? হদ্দে। দুই ফাতা ফন্না অইয়ে। এইট্টো ফেট্টো রইদ্দে সইদ্দের ফোয়া, আলু বিয়ারি, কেলা বিয়ারি, মুলা বিয়ারি, বাইয়ন বিয়ারি, উনি বিয়ারির ফোয়া। ইনর ইতেন ফইতেন আছে না? কেন হঅ? ইন কি আলেমর ফোয়া আলেম না? আলেমর নাতি আলেম না? দুঃখজনক বিষয় অইলো সত্য দে, যিন আগে ওয়াবি অলর আকিদা আছিল। নবী মেডির মানুষ, ইন ওয়াবি অলর আকিদা, কেন? নবী গায়েব ন জানে দে ইয়ান ওয়াবি অলর আকিদা, হ্যাঁ? এবং সাহাবায়ে কেরামর শানত বেয়াদবি গইত্তো দে ইতারা। এহন বেক্কিন ইন এর ভিতরে আই গিয়ে, কেন? আইস্যে না ন আইস্যে? মুলই সাব অলে ভালা জানে, হনে হনে নবীর শানত বেয়াদবি গরের। হ্যাঁ, কেন হন? ইন আঁই কেউর নাম মেনশন ন গরি। মুলই সাব অলে ঠর ফাইয়ে। সুন্নি মুলই হদ্দে বেজাল কিল্লর, দলাদলি কিল্লর, এক অই ন ফারেদ্দে কিল্লা? ওডা হাইল বেইন্নার ফেদি, হ্যাঁ, তুই দে না আজি এক্কান দি, তুই কিল্লা দল গইজ্জস দে, কেন হঅ? সুন্নি বেক্কুন এক দল ন না? চরণদ্বীপর বড় হুজুর কেবলা ইবা দল ফাগাইয়ে না? সুন্নি জমাতর দল উগ্গুয়া ফাগাইয়ে দে ইবা বড় হুজুর হলাইয়ে না? ইবা শেরে বাংলা হুজুরর শাগরিদ, বাঘর শাগরিদ, এ হতার লাই ইবার মর্তবারে আল্লায় বাড়াইয়ে। কেন হঅ? ইবারে আঁই আইস্যাম দে বড় হুজুর কেবলার হাছে, আঁরে মারফেডর ভাইত্তুন বেশি দেইত্তো। দ্বারা ইউন শীর্ষস্থানীয় আলেম অল যঅনর ফরদি হদুগ্গা, হ্যাঁ? মুলই অলে দল বদল গইজ্জে। এক উগ্গা এক এক। মানি সুন্নিরে ভাগ গইজ্জে দে। সোলাই বারিশে ভাগ গরে দে। সোলাই বারিশে ভাগ গরে দে, খেয়াল গর। তই আঁরা, আঁর হুজুর এতাইও দোয়া গইজ্জে, আঁর হুজুর ইবায় দোয়া গরের, আঁরা দোয়া গরির দে সুন্নি এক অইবাল্লাই। কেন, অনরা চন না ইয়ান? চাই এক্কান আত তুলিয়েরে দেহন দিবা। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আল্লামা গাজী শেরে বাংলা। জিন্দাবাদ, জিন্দাবাদ। আওলাদে পাকে শেরে বাংলা। জিন্দাবাদ, জিন্দাবাদ। ইমাম হযরত আল্লামা গাজী সৈয়দ শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহি, ইবা রজব চাঁদর, ইবা ওয়া বছরর মইধ্যে ফাঁচখান রাইত, দোয়া কবুল অনর রাইতর মইধ্যে রজব চাঁদর পয়লা তারিখ, ইবা উগ্গা তারিখ। রজব চাঁদর পয়লা তারিখ, শবে বরাত, শবে কদর। দুই ঈদর দুই রাইত। তইলে ফাঁচ রাইত নয় না? ফাঁচ রাইত অইয়ে না? শেখ শেরে বাংলা সাব কেবলা কাবা রহমতুল্লাহ আলাইহি মেরাজ শরীফর সানাইলে পেয়ারা নবী সরকার দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম মেরাজ শরীফ তশরিফ নিল দে ইয়ানর বয়ান গইত্তো। সরকার তো শেরে বাংলা সাব কেবলা কাবা রহমতুল্লাহ আলাইহি হদ্দে, সৈয়দুল মুরসালিন, খাতামুন নবীন, শফিউল মুজনবিন, রহমতুল্লিল আলামিন, আকা মওলা সৈয়দনা মুহাম্মদ মুস্তফা, আহমদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামা তান নুরানি নালাইন শরীফ সহ আরশে আজিমত তশরিফ নিয়ে। ইয়ান হনে হদ্দে? শেরে বাংলা সাব কেবলা কাবা। এডে ওয়া শিয়ল বাঁধ মইধ্যে সুফি আহসানুল্লাহ উগ্গা মৌলভী সাব আছে। সুফি আহসানুল্লাহ। ইবা আছিল দে হত্তি সুফি, বেশি, মানে সুফির মইধ্যে কড়া। হ্যাঁ, ইবা একবার উজু বানাইলে ইবাত্তে সন্দেহ লাইগতো। উজু ইয়ান অইয়ে না নয়, দুই তিনবার বানাইতো। ইবা কেন গইজ্জে, ওই আঁশে ইয়াল দৌড়াই বুলি হদ্দে না, না, বা। ইবা বাঘরে চিন্তা দে, শেরে বাংলা হুজুরর লই টক্কর লাগার দে। মানে হতা ন বুঝো? ইবা কেন গইজ্জে, ফতোয়া এক্কান লেখিয়েরে হডে নিয়ে জানো নি? আল্লামা সৈয়দ রাহাতুল্লাহ নকশবন্দি মরিয়ম নগরী রহমতুল্লাহ আলাইহি, বড় হুজুর, হডে? এডে হদুগ্গা বড় হুজুর আছে, আঁই অনরে। বড় হুজুর মানে শেরে বাংলা হুজুরও বড় হুজুর। তারপরে গৌসে মাইজভান্ডারী হযরত কেবলা ইবাও বড় হুজুর। কেন হন? তারপরে ওই মসিরুল্লাহ সাব মির্জাপুরি ইবা, ইন্দির বড় হুজুর ইবা। তইলে রাহাতুল্লাহ সাব হুজুর ইবা, ইন্দির বড় হুজুর। ওই সরফভাটার নেসারুল্লাহ সাব ইবা, ইন্দির বড় হুজুর। হতা ন বুঝন? ইন্দির চরণদ্বীপর বড় হুজুর ইবার বাপ। কেন? আঁই মিছা হতা হইলাম নে হনো? ইন কেন হন? তে এডে রাহাতুল্লাহ সাব হুজুরর হাছে ওই সুফি আহসানুল্লাহ ইবা গিয়ে, ইবা বড় হুজুর, মরিয়ম নগরর হন্নস। আল্লামা সৈয়দ নুরুসসাফা নঈমী রহমতুল্লাহ আলাইহির আব্বাজান। আল্লামা সৈয়দ রাহাতুল্লাহ নকশবন্দি মরিয়ম নগরী রহমতুল্লাহ আলাইহি। ইবার হাছে এক্কান ফতোয়া লেখি লইয়েরে গিয়ে অইবে। সুফি আহসানুল্লাহ হদ্দে ইবা। এখন আওলাদে রসুল ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি, আওলাদে রসুল সৈয়দ রাহাতুল্লাহ নকশবন্দি রহমতুল্লাহ আলাইহি। ইতারা ইতারা বুজুর্গ বুজুর্গ কানেকশন ন আছে না? ইবা টের ফাইয়ে, ইবা কিল্লাই গেইয়ে। হদ্দে ওয়া সুফি সাব, তুঁই আঁর বাড়িত কেন আইলা? হদ্দে হুজুর, আঁই এক্কান ফতোয়া লেখি আন্নি দে। হদ্দে, কি ফতোয়া? বইয়ো, তুঁই হদ্দে ওয়া বইয়ো, আঁই তোঁয়ার ফতোয়া উইন্যুম, আগে তোঁয়ারে আঁই মেহমানদারি গরি, মেহমানদারি গরন না আল্লার নবীর সুন্নত। মেহমানদারি গরনর ফরে হদ্দে কি অইয়ে, ওয়া সুফি সাব, তোঁয়ার সমস্যা কি? হদ্দে হুজুর, শেরে বাংলা সাব হুজুর বড় আলেম বুলিয়েরে হদ্দে তেঁই গল জোরে মানি হদ্দে পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি নালাইন শরীফ সহ আরশে আজিমত গিয়ে হদ্দে তেঁই ইয়ান বয়ান গরের, হদ্দে আঁই ইয়ান একমত অই ন ফারি ইয়ান। তেঁই হইতো চাদ্দে নবী এনে মেরাজ শরীফ গিয়ে দে। নালাইন শরীফ সহ ন যায়, নাউজুবিল্লাহ হন। আর পেয়ারা শেরে বাংলা সাব হুজুর তো ইয়ান ভাঙিয়েরে হইয়ে। আর পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজ শরীফ যাইবার সমত নুরানি নালান শরীফ খুলি ফেলাইতো চাইয়ে মাত্র আল্লাহ পাকে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, ইয়া রাসূলুল্লাহ, অনর নুরানি নালাইন শরীফর ধুলা মুবারক ফাইবাল্লাই বুলি আঁর আরশো বউত দিন অইতে আরজুমন অইল। অনর নুরানি নালাইন শরীফ সহ আঁর আরশো আজিমত তশরিফ আনন। ইবা হদ্দে মানি এনে গিয়ে দে। নওজুবিল্লাহ হঅ। তো রাহমাতুল্লাহ সাব হুজুরে হদ্দে, আচ্ছা, তোঁয়ার ফতোয়া রাখো। তুঁই আঁরে এক্কান প্রশ্নর জোয়াব দিও। আল্লায় নবীর শান বাড়াইতো চাইয়ে না হমাইতো চাইয়ে? হদ্দে বাড়াইতো চাইয়ে। হদ্দে শেরে বাংলা সাব হুজুরর হতার দ্বারায় নবীর শান বাড়ের না হমের? হদ্দে বাড়ের। হদ্দে অ বাজি, আঁই রাহমাতুল্লাহ বাড়নর মইধ্যে আছি দে। তোঁয়ার ফতোয়ার দ্বারায় নবীর শান হমের। তুঁই এই মুহূর্তে আঁর বাড়িত্তুন বিদায় অ। ইন অইলদে হাছা হাছা আওলাদে রসুল, আশেকে রসুল। নবীর তাজিম। কেন হঅ? নবীর তাজিম। আঁই বুঝাইতাম চাইলাম দে, সুন্নি মুলুইর ভিতরে এহন নবীয়ে গায়েব ন জানে, নবী মেডির মানুষ, এই ধরনর আকিদা সুন্নি মুলুইয়ে, আর মওলা আলী মোশকেল কুশা শেরে খোদা রাদিয়াল্লাহু আনহুর শানত বেয়াদবি গরের, সাহাবায়ে কেরামর শানত। গরের দে ইন মুলুইয়ে জানে। মুলুই হদুগে এই সৈয়দনা মওলা আলী মোশকেল কুশা শেরে খোদা রাদিয়াল্লাহু আনহুর শানত বেয়াদবি গরের দে মুলুই, ইতারে মুলুই আর হদুগে সমর্থন গরে। আচ্ছা, আলা হযরত সদরুল আফাজেল বা শেরে বাংলা সাব ইতারা কিতাবই ন ফরে? তুই হইছস দে না ওডা? এট্টা ফেট্টা রইদ্দা সইদ্দার ফোয়ালু বিয়ারি, কেলা বিয়ারি, মোলা বিয়ারি, বাইন বিয়ারি, উনি বিয়ারি, হারামখোর হারামজাদা জেনার ফদাইছে। শয়তান, মুনাফেক, বেঈমান, ইউনে দল উপদল গরের দে। দল গরের দে হনে, অনরারে বুঝাইতাম চাইলাম দে। সুন্নিরে ভাগ গরের দে হনে, দল উপদল গরের দে হনে ইউন, এই সমস্ত শয়তান। পেয়ারা নবী সরকার দু আলম, সৈয়দুল মুরসালিন, খাতামুন নবীন, শফিউল মুজনবিন, রহমতুল্লিল আলামিন, সৈয়দনা আকা মওলা মুহাম্মদুর রাসূলুল্লাহ, মুহাম্মদ মুস্তফা, আহমদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি সাল্লামা ফরমাদ্দে, أنا مدينة العلم وعلي بابها। আঁই মদিনা শরীফর এলমে কুদরতর এক্কান নুরানি শহর। আঁই রসুল মদিনা শরীফর এলমে কুদরতর এক্কান নুরানি শহর। এই শহরর দরজা অইলদে মওলা আলী মোশকেল কুশা শেরে খোদা রাদিয়াল্লাহু তাআলা। তইলে শরীয়ত, তরিকত, হাকিকত, মারফত যেতাইন আছে, ইন বেক্কিনর মালিক অইলদে নবী মুহাম্মদ রাসূলুল্লাহ। আর ইন বেক্কিনর বাফ অইলদে মওলা আলী মোশকেল কুশা শেরে খোদা রাদিয়াল্লাহু তাআলা। বেলায়েত আইস্যে দে ইন্দি। কেন হঅ? শরীয়ত, তরিকত, হাকিকত, মারফত ইন্দি আইস্যে দে বেক্কিন। বেলায়েত আইস্যে দে ইন্দি। হ্যাঁ? দুয়া অইস্যে মুলুই, শয়তান মুলুই। শেরে বাংলা হুজুর নাই বুলি এরা, ও যে দেশত ও বটগাছ ন থাকে, এরান্ডা গাছ বটগাছ হঅ। হতা ইয়ান অইয়ে দে। এর তো জ্ঞান নাই। মুরব্বি তো নাই। মুরব্বি তো নাই। এরে কিয়র জ্ঞান ন মানে? মুরব্বি তো নাই। শুনুন। ফটিয়ার মুফতি আইজলক শেরে বাংলা হুজুরুল্লাহ বলে মোনাজারা গরিবো, হডে? রুস্তুমান বটতলি, হযরত শাহে মহসেন আউলিয়া চাঁদগামী রহমতুল্লাহ আলাইহি, এডে ও বটতলি বাজারর ইয়ত এক্কান মাঠ ন আছে? এই মাঠ ইয়ানর মইধ্যে মোনাজারার আয়োজন অইয়ে। গেইয়ে। ইবা তো বাঘর বাইচ্চা, ইবা তো যাইবো। ইবা হদ্দে এক্কান আইয়ে নি চা, হডে? সুন্নি অলরে হদ্দে ইতারা আনি তারা নি চা আঁর সামনে। কারণ শেরে বাংলা হুজুরর নাম উনিলে ওয়াবি অলর উজু ভাঁঙি যাইতো ডরে। নাম উনিলে। থিয়াইয়ে। থিয়াইয়ে দে হনো কোরআন হাদিস লইয়েরে থিয়াইয়ে দে ন, মোনাজারা গরের দে হনো, ফটিয়ার মুফতি আইজলক। বিয়স্তি জিয়র। দেওবন্দি ওয়াবি মুলুইয়ে লেইক্কে দে ইবা বিয়স্তি জিয়র, ইবা লইয়েরে থিয়াইয়ে। দরুদ বেদাত, কিয়াম বেদাত, ওরস বেদাত। হাই! বেয়াদব! হন কিতাব? ডাক দিয়ে দে হনে? ইমাম শেরে বাংলা কেবলা কাবা। ডাক দিয়ে মাত্তর ফইট্টার মূর্তি আইজলগর আতত্তুন বেহেস্তি জেওর ইবা ফরি গিয়ে এবং ইতে বেহেস্তি জেওরর উঅর ফেশাব গরি দিয়ে। স্টেজর উঅর ফেশাব গরি দিয়ে। তো মাইনষে তো ডাক দিয়ে দে ইয়ান চাইয়েরে আঁসের। শেরে বাংলা বাজানে হঅর, তোরা ইতার দোপ গালি ইয়ান চাইয়েরে আঁসর দে না, ইতার তলদি চাছ না, গাইয়র ডইল্যা ফেশাব গরি দিয়ে বাজে। ডরে। উগ্গুয়া শেরে বাংলা, কেন হঅ, এই দেশর মইধ্যে উগ্গুয়া শেরে বাংলা। ইয়া এদুগ্গুয়া মুলুই থাইকতে কেন হঅর? হ্যাঁ? এদুগ্গুয়া মুলুই থাইকতে সুন্নিরে এক গরি ন ফারর কা তোরা? বিয়াক্কুন বেয়াদ্দফি মাফ গইজ্জুন, আর হনো ভুল ন বুইজ্জুন। আলুয়া রুটি হঅন্যা মুলুইত্তু টাল। সুন্নিরে এক গরিবার ব্যাফারে কেউ নাই। আলুয়া রুটি হঅনর মইধ্যে হাবিল। অবুক, অবুক, অবুক। কুরার গোস্ত যেতাই আইন্দে বিয়াক্কুন হাইবো। আড়াইলর কুরা উগ্গুয়া অনর আগে। উগ্গুয়া শেরে বাংলায় যুদ্ধ গইজ্জে দে, রক্ত দিয়ে দে একজনে। পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বতে রক্তর সমুদ্র ডুবি গিয়ে দে। হনো জাগার লাই ন, জবিনর লাই ন, টেঁয়ার লাই ন, ফইসার লাই ন। তারা দে, ইতে হাটহাজারীর হেদায়েত আলী মুন্সির ফোয়া মুফতি ফয়জুল্লাহ। তে উগ্গুয়া বই লেইক্কে, বইর নাম অইলদে আল মনজুমাতুল মুখতাসারা। এই বইর মইধ্যে তে হঅর দে, আত্তাহিয়ার বৈঠকত, তাশাহুদর বৈঠকত, রসুলর খেয়াল আর ধ্যান আইলে গরু গাধার ধ্যানত্তুন খারাপ অইবো। নাউজুবিল্লাহ হঅ। আইচ্ছা, আত্তাহিয়ার বৈঠকর মইধ্যে সারা বিশ্ব জগতর যত মুমিন মুসলমান ইমানদার অল আছে, তারা নবীরে সালাম ন দে? আসসালামু আলাইকা আইয়ুহান নাবিয়্যু হঅনর সাথে সাথে নবী হুজুর খেয়াল যা ফরিবো না ন ফরিবো? ন গেলে নমাজ অইবো না? ইতে হঅর দে নবীর খেয়াল ন গরি গরু গাধার ধ্যান গরো, এন কি ফারাইল্যা মাইয়াফোয়া লই জেনার খেয়াল গরো, তো মানে নবীর খেয়াল ন গরো। নাউজুবিল্লাহ হঅন না। ইউন দে জেনার ফদাইশ। ইউনরে শেরে বাংলা হুজুরে বদদোয়া গইজ্জে। হঅদে হাটহাজারীর মুফতি, তুই মরিবি দি, তুই দে আঁর সোয়াইগ্যা পেয়ারা নবীর সামনে জীবনভর বেয়াদবি গইজ্জস, তুই মরিবি দি দুর্গা পূজার দিন তোর চেহারা খারাপ অই যাইবো, তুই মইত্তে বেইমানি মরিবি। ইতে অদে অদে মইজ্জে দে দুর্গা পূজার দিন ইতার চেহারা খারাপ অই গিয়ে, ইতে বেইমানি মইজ্জে। ফইট্টার মূর্তি আইজলগরে হই দে, ফইট্টার মূর্তি আইজলগ, তুই দে আঁর সোয়াইগ্যা পেয়ারা নবীর সামনে এতাইন বেয়াদবি গইজ্জস জীবনভর, তুই ফায়খানাত ফরি মরিবি। ইয়ানা ঘরে ঘরে ফাক্কা ফায়খানা অইয়ে দে এত্তে। এত্তে ফাক্কা ফায়খানা বেক্কুনত্তু আছিল না, গাছর কিলাওয়ালা ফায়খানা আছিল দে। মুলুই গিয়ে দে আগিবার লাই। ইতে আত তুলি মরি গিয়ে। ইতার কল্লা গলি গিয়ে গু ভিতর। ইতার ঠেং দুনান উঅর মিক্কা, ইতে লেন্ডা এডে মরিয়েরে ধরো। এডে ফইত্তে মাদ্রাসার ঢাকর মইধ্যে আর 10 দিন, 7-8 বছর আগে, গোবিন্দর খিল হয়। গোবিন্দর খিল। তো আঁই এডে বুড়া বুড়ি মানুষ অল বইস্যে দে মাহফিলত, ফুসার লইলাম দে, ওয়া গিয়া, মুরুব্বি অল, অনরাত্তু ফুসার লইদ্দি, অনরার ফটিয়ার মুফতি সাব বলে ফায়খানাত ফরি মইজ্জে, আসলে হদ্দে হুজুর ইয়ান সইত্য কথা। হদ্দে আঁরা চোগে দেইক্যি। ইতে মইজ্জে দে এত্তুন টানিয়েরে বাইর গইজ্জে দে গুর এত্তুন। ইতে মরিয়েরে আর ধরো। এহন ইউন দে আঁর প্রধান বক্তা আই গিয়ে, আঁর হতারে মুখতসর গরি ফেলাইয়ুম, ইয়ান আঁর তো হুঁশ আছে, আঁই বেহুঁশ ন তো। কারণ হাশেমি সাব, নঈমি শর্মা, এই বেইছর মানুষ আঁই। আঁই হন বেইছর, আঁর বিয়াই, আঁর বড় বইনর জামাই হাশেমি সাব। তারফরে আঁর বিয়াই অইলদে আমিনুল ইসলাম হাশেমি সাব। আঁর জামাই অইলদে সাদেকুর রহমান হাশেমি। আঁর জামাই অইলদে মৌলানা মুফতি আব্দুর রহিম আল কাদেরী, যিবা এন্তেকাল অইয়ে কিছুদিন আগে, কিতাবচর দরবার শরীফর আল্লামা শাহ আব্দুল মাবুদ আল কাদেরী কিতাবচর মাবুদ সাব হুজুর ইবা শেরে বাংলা হুজুরর প্রধান খলিফা আছিল, খলিফায়ে আজম। ইবার ফোয়া আল্লামা মুফতি আব্দুর রহিম আল কাদেরী রহমতুল্লাহ আলাইহি, ইবা আঁর ঝির জামাই, ইবা এন্তেকাল অইয়ে দে আর 6-7 মাস অদ্দে। তই ইবা আঁর ঝির জামাই হন্নো, আল্লাহ ইবারে হায়াত দেউক, হন্নো রে, সাদেকুর রহমান হাশেমি। টেনারি বাট্টি। তই আরবর উগ্গুয়া মানুষ আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে ঠাট্টা গরি কি হইল? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফল, ডঁর গরি নাউজুবিল্লাহ। আল্লাহ পাক কুদরতর নুরানি জবানে পাকে কোরআনে পাকর ভিতর সূরা কলম শরীফ নাজিল গরি ইতারে 10 গাইল দিয়ে। হারে? ওই অলিদ ইবনে মুগিরারে। ইতার নাম অইলদে অলিদ ইবনে মুগিরা। ইতারে গাইল দিয়ে দে, 10 গাইল দিয়ে, শেষর মধ্যে কি হইল? عتل بعد ذلك زنيم। আল্লাহ পাকর ঘোষণা ইয়ান। আল্লাহ পাকর কুদরতুন নুরানি জবানে পাকে কোরআনে পাকর ভিতর গাইল দিয়ে দে ইতারে। হদুগ্গা হদে সুন্নি মৌলবি, আল্লাহর সুন্নত ইয়ান। নবীর দুশমনরে গাইল দিয়ন ইয়ান। ইয়ান আল্লাহর সুন্নত। শেরে বাংলা হুজুরে 24 ঘন্টা গাইল দিত ইয়ান। খেয়াল কর। দিয়ে না ন দে? ইয়ান তেজে না সামনে। আর ইবা কি অত্তর মারা বইনরে হইয়ে না? গাইল হইলে দিয়ে দে। আল্লাহ রসুলর ফতোয়া মতে নবীর শানত বেয়াদবি গরে দে ইন কাফের, কাফের, কাফের। ইয়ান তো আল্লাহর ফতোয়া। ফতোয়া ইয়ান শেরে বাংলা হুজুরে নিজে বানাইয়ে দে ন। ইয়ান আল্লাহর ফতোয়া অইলদে নবীর শানত যারা বেয়াদবি গরে, তারা কাফের, কাফের, কাফের। তই عتل بعد ذلك زنيم, ইয়ান যেত্তে প্রচার অই গিয়ে, এহন অলিদ ইবনে মুগিরা, ইতার মা আছে বুড়ো। ইতে হদ্দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খোদায় আঁরে 10 গাইল দিয়ে দে, নঅর ইয়ান আঁর হাইচ্চতর লই মিল আছে, একর ইয়ান আঁই বুঝিত ন ফারি। হন্নান বুঝিত ন ফারি দে, যার গই হইয়ে দে। হদ্দে আঁই বউত দিন আগে যাইবাল্লা চাইলাম। হদ্দে কিন্তু এই বিশাল সম্পত্তি ইন ফেলাইয়েরে যাইবাল্লা আঁত্তে মনে ন হর। এতল্লাই উগ্গা উট চরাইন্যা ফোয়া ডাকি জেনা গইজ্জিলাম দে, এই জেনা তুই অইলি দে তোরে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খোদায় যার গই হইয়ে দে সইত্য কথা হইয়ে। ইয়ান উনি ইয়াত ওয়াবি অল ধরা ফইজ্জে না ন ফরে? বাঁশখালীর ওয়াবি মৌলভী কারি রশিদ আহমদ। কি নাম? কারি রশিদ আহমদ। ইতে উগ্গা বই লেইক্কে, রেসালায়ে হাতেব। এই বইর মধ্যে ইতে হদ্দে আল্লাহ তাআলা মিথ্যা কথা বলিতে পারে। ইয়ানর সমর্থনর উঅরে 1 নম্বর সাইন গইজ্জে দে ইবা আঁরার হাটহাজারী হেদায়েত আলী মুন্সির ফোয়া মুফতি ফয়জুল্লাহ। 2 নম্বর ফটিয়ার মুফতি আইজুল হক। 3 নম্বর চকরিয়ার বড়িতুলির মোত্তার বড় সিদ্দিক। 4 নম্বরর মধ্যে রুস্তুম মিয়ার ফোয়া উত্তিম মিয়া আব্দুল হামিদ। ফিরাই খাইয়ে দে তারা। কথা ন বুঝো? ইউন মরি জাহান্নামত যনর ফরদি উগ্গা সখী বাইর অইয়্যিল আঁরার দেশত। সখী উগ্গা বাইর অইয়্যিল, তেতুল মুলুই। অবুক, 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 অবুক। ইতার মাইয়াফোয়া দেইলে বলে গালত দিলে সবর ইতার। অবুক, অবুক। তেতুল মুলুই। কথা ন বুঝো? ইতে বই উগ্গা লেইক্কে বা। ইতে বই লেইক্কে দে ভিত্তিহীন প্রশ্নাবলীর মূলোৎপাটন। ইতে হদ্দে আল্লাহ তাআলা মিথ্যা কথা বলিতে পারে, ওয়াদা খেলাফিও করিতে পারে। মারে মা, অবুক, অবুক, অবুক। ইতে তো দেদ্দি, ফয়জুল্লাহ দজ্জাইল্লে তারাত্তুন 1 ডিগ্রি বাড়ি গিয়ে বুঝে। ওয়াবি মৌলভী। আর কথা শেষ গরি দিম, আরেক্কান দুই চাইরর কথা কই। অনরাত্তুন এজাজত লইলাম দে। হইয়ুম না? সাইজ্জার ওয়াবি মৌলভী নজির আহমদ দে। ইতে উগ্গা বই লেইক্কে। বইর নাম অইলদে আল হাদি। এই বইর মধ্যে তে হদ্দে, জগতত যত এলম আছে, কথা ফইল্লে সুন্দর গরি হই, ওয়াবি অলে গুরা ফোয়া দেইলেও সালাম উগ্গা দে। ও, বিরাইবাল্লাই হাছে ডাকি আনে, ন বুঝো? মন্ত্র ইবা ফইল্লে ন দে, ফরে দিবো দে। হদ্দে জগতত যত এলম আছে, ইন বেক্কিন নবীর এলমর তুলনায় কিছু ন। কথা বালা ন হইয়্যে? হদ্দে কিন্তু, এই কিন্তু ইবা খাইয়ে দে তারা, ওয়াবি অলরে শেষ গইজ্জে দে কিন্তু। হদ্দে কিন্তু শয়তানর এলমত্তুন নবীর এলম বেশি ন, ডঁর গরি নাউজুবিল্লাহ। অথচ পেয়ারা নবী সরকারে দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফরমাদ্দে কি, أوتيت العلم أولين والآخرين। আঁই নবীরে আল্লাহ পাকে সমস্ত আল্লাহ পাকর যত এলম আছে, ইন বেক্কিন আঁই নবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাকে দান গইজ্জে। বাইর অইয়্যে দে, ইয়ান হন ফরের, অসুবিধা অইয়্যে না? সুন্নি এক অইত ন ফারে দে। শেরে বাংলা হুজুরে যুদি চাইতো, এই দেশর মানুষ বেক্কুন ইবা মুরিদ গরিত ফাইত্তো। খানকা এক্কান গরি বাইর মুরিদ গরিত ফাইত্তো না ন ফাইত্তো? ইবা হদ্দে 24 ঘন্টা এজিদি ওয়াবি অলর যুদ্ধ গরির। আঁত্তে সময় হডে, এতল্লা আঁই ফীর অল দেখাই দি, তোঁয়ারারে সুন্নি ফীর অল দেখাই দি, যেডে যেডে দেখাই দি, এডে এডে বাইত অইবো। কিন্তু সুন্নি জমাত অদ্দে নবী ভিত্তিক, আকিদা ভিত্তিক। সুন্নি জামাত হনো ফীরভিত্তিক নঅ। এডে গন্ডগোল অদ্দে এডে ফীরভিত্তিক গরনে মুলই যিউন আছে, ভাড়াটিয়া, কমার্শিয়াল মুলই, ভাইরাল মুলই, শয়তান মুলই। ফীরভিত্তিক সুন্নি জামাত গইজ্জে দে ভাইরাল মুলই, শয়তান মুলই ইউনে। এক মুলইর ফোয়া, এক মুলইর 14 গুষ্টি, আট গুষ্টি, দরগার ফইসা হাইয়ের মানুষ অইয়্যে, আঁই নাম ন হই। যার তার আকলে ধরি লব। কেন? ইতে হদ্দে দরগার ফইসা নিতে যায় না। ইতার আট গুষ্টি, 14 গুষ্টি দরগার ফইসা খাই, দরগার সিন্নি খাই মানুষ অইয়্যে দে। ও হতা বুইজ্জো না? এই দেইক্কো না? ভাইরাল মুলই। ওয়াবিল্লাহ মিলে। কেন? হ্যাঁ? এতল্লা বুলি সুন্নি এক অই ন ফারেদ্দে মুলইর দ্বারা। আঁই হনো ফীর অলে হইয়্যি না ইন গরিবাল্লাই? কেন হঅ? সুন্নি বিয়াক্কুন এক আছিল, শেরে বাংলা হুজুরর জমানাত ফীর হঅ, আলেম হঅ, কেন হঅ? বিয়াক্কুন ইমাম মাইন্যে দে হারে? শেরে বাংলা হুজুররে। এহন তো কেউরে কেউ ন মানে। বিয়াক্কুন মানি আলোক ফায়দার মানুষ। কেন? কেউরে কেউ ন মানে। হদুক্কো দল অইয়্যে দেইক্কোন না, সুন্নি জামাতর। তে এহন যাক, বিয়াক্কুনে দোয়া গরন, আস্তে আস্তে এক্কানা উজর ফান লাগের, আইজো হনো ইয়ান বিশ্বাস গরা ন যার। এনে উজর উজর ফান লাগের দে। সুন্নি বিয়াক্কুন এনে এক অইবো, এক অইবো, এক অইবো, এক অইবো, আইজো এক ন অয়, ওয়া। অইবো ফান লাগের দে। তই অই ফান মানি দোয়া গরন, ইতারা নিজে ঠিক অন ফরিবো তো হরে। যে মানুষ নিজরে নিজে হেদায়েত গরি ন ফারে, আল্লাহ ইতারে হেদায়েত গইত্তো ন। নিজরে নিজে কি গরন ফরিবো? ঠিক গরন ফরিবো। اللهم آمين. إلهي تبت من كل المعاصي بإخلاص رجاء للخلاص، أغثني يا غياث المستغيثين بفضلك يوم يؤخذ بالنواصي. হাজার হামদ জাতে কিবরিয়া রা কে বহরে মা ফিরিস্তাদ আম্বিয়া রা, খুসুসান বরগুজিদা মুস্তফা রা জে বহরে রহনুমায়ে আলামিন রা, সানায়ে জুমলা আলম বাদ আঁ রা কে বর দীনে মুহাম্মদ গর্দি মা রা। করিমি হে খুদাওয়ান্দম করিমি এনায়েত, তাবা বর মা নমুদি, রহিমি হে খুদাওয়ান্দম রহিমি তওয়ানাই ও বেনাই বেদাদি। আল্লাহ পাক এই জলসা কালিয়া কিয়ামতর মাঠর মধ্যে আঁরার নাজাতর এক্কান উসিলা বানাই দিয়ো। ইমাম আল্লামা গাজী সৈয়দ শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহি যিবা দুনিয়া ন চঅন, যিবা পেয়ারা রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর দিন ধর্ম মিল্লত মজহব আহলে সুন্নত ওয়াল জামাতরে জিন্দা রাইবার লাই দরুদ সালাম কিয়াম ওরস ফাতিহা ইত্যাদি ইন বিয়াক্কিনরে, এই দেশত আঁরার আহলে সুন্নত ওয়াল জামাতর যেতান আকিদা আছে, ইন বিয়াক্কিনরে, নবীর সুন্নতরে, নবীর মান সম্মানরে, নবীর ইজ্জতরে, নবীর সালামরে, নবীর দরুদরে, নবীর দরুদ সালামরে জিন্দা রাইবার লাই রক্ত সমুদ্রে ডুবি গেইল দে এই পেয়ারা, এই ইমাম শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহির উসিলা আঁরার প্রত্যেকর হকর দোয়া ফরিয়াদ মুনাজাত কবুল গরো। আঁরা যে হনো ফীরর সারিত হই না কেন, কবরর দুয়ার পর্যন্ত, ময়দানে হাশর পর্যন্ত ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি যিবা দুনিয়া ন চঅন, যিবা বারাঘরর মধ্যে এন্তেকাল অইল দে। আল্লাহ, যিবা পেয়ারা নবীর, যিবা দরবার পাকর লেখা আছে দে মাইতু বিমারে নবী হুঁ। ইবার তো হনো বেরাম নাই। ইবা হদ্দে নবীর ভালোবাসা নিয়ে আঁর বেরাম। এইবার উসিলায় আঁরার প্রত্যেকর হকর দোয়া ফরিয়াদ মুনাজাত কবুল গরো। হায়াতর, রিজিকর, দৌলতত, ইজ্জতর, সম্মানত কুটি কুটি বরকত দান গরো। এই বউত দিন ফর অইলো আঁই গুনাগাররে এডে দঅত দি আইন্যি। ইয়ান অবশ্য তারা আঁর হাছে শেয়ার গইজ্জে, হদ্দে স্মৃতি সংসদ গইজ্জি তারা বউত বছর অইয়্যে, হদ্দে বউত বছর ফর অনরে দঅত দিতাম ফারছি। তই আঁই হইদ্দে ভালা অইয়্যে, যাক। তোঁয়ারারে আল্লাহ হেদায়েত গরক। ও, তোঁয়ারা গুস্সা অইয়্যো না হনো, স্মৃতি সংসদ গইজ্জো দে। হ্যাঁ? এডে তারা বউত দিন গরের, আঁরার হনো, ও, বউত স্মৃতি সংসদ গইজ্জে দে, এর দরবারর লগে হনো সম্পর্ক নাই। ইতারা নিজে নিজে ভাইরাল মুলই দঅত দি দিয়েরে এন এন গরে, এন এন গরে, এন এন গরে, এন এন গরে। ন বুঝো? এডে বলে ইতারা তো ওই আতিক্কা উন লাগিল বুলি হঅর। ওই ঘর ইয়ানত, স্মৃতি সংসদর অফিস এক্কান ন গইজ্জিল না? তো ইতারা হদ্দে অমুক শেরে বাংলা হুজুর না খুশি আঁরার, এডে যাইয়েরে এক্কান হুজুরর বেটারে দঅত দি আনি গই। তো আব্বাজি আঁরারে দঅত দি আনি। প্রত্যেকর হকর দোয়া ফরিয়াদ মুনাজাত কবুল গরো। যারা আঁসা আঁসা মসলকে ইমাম শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহির ফঁতে মতে থাকে, আলেম ইউনরে আল্লাহ পাক উন্নতির ফঁতে লই যাও। ইউনরে এই দেশর মাইনষরে হেদায়েত গরিবার তৌফিক দিও। আমিন। দেশর মানুষ পাবলিক অলর হনো দোষ নাই। মুলই অলে ভাগ গরের দে, কেন হন? ইতারা ভাগ অর দে। কেন হন? ফীর হন, আলেম হন, বেয়াক্কুনরে এক গরি দঅন, সুন্নি ফাবলিক অল এক অইয়েরে। বাতেল ফেরকা যারা, এজিদি, নজদি, দেওবন্দি, ওয়াবি, তবলিগি, মওদুদি, রাফেজি, খারেজি, এই সমস্ত কাফের অলরে ধ্বংস গরি তেরফান, আহলে সুন্নত জামাতর মানুষ বেয়াক্কুনরে তৌফিক দিয়ো। সাল্লাল্লাহু। এরে এই মাহফিলত যারা সহযোগিতা গইজ্জে, টিঁয়া দিয়ে, ফইসা দিয়ে, এই দীর্ঘ রাইতউয়ান বই রইয়ে দে, তুঁই খোদার রহমতর আশা গরি বই রইয়ে, যে যিয়ান চায় তারারে ইয়ান দান গরি দিও আল্লাহ। তোঁয়ার পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সদকায়, তোঁয়ার আওলাদে রসুল, আশেকে রসুল, ইমাম শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহির উসিলায় তারার দোয়া ফরিয়ান মোনাজাত কবুল গরো। صلى الله تعالى على خير خلقه ونور عرشه سيدنا نبينا شفيعنا محمد المصطفى صلى الله تعالى عليه وسلم وعلى آله وصحبه أجمعين بحق لا إله إلا الله محمد. السلام عليكم ورحمة الله.